Practice, 자주 활용되는 전치사 이, 친구에 대해 두의 펑이오 를, 엄마를 위해 왜, 마마 샌, 고양이에게 게이마오 스, 선생님을 향해 샹, 랄, 시 워, 친구와 함께 허, 펑이오 를, 고양이에 대해 두의 유, 마오 치, 선생님을 위해 왜, 랄, 시 바, 자신을 위해 왜, 지지 지오 자신에게 게이, 지지 시 고양이와 함께 허, 마오 십이, 친구에게 게이, 펑이오 십이, 친구에게 십이, 엄마에 대한 돼유, 마마 십삼, 엄마에게 게이, 마마 십이, 엄마의 향해 상, 마, 마